갑니다. 똑같은 것만 안 나오면 좋겠어. 똑같은 거 같아. 아니야, 색깔 달라. 똑같은데? 와. 노. 핑가는 무슨 처음 들었어. 핑가가 뭐야? 아주 좋아요. 근데 제가 좀 삐뚤지 않아? 예? 이쪽으로 좀 보자. 예. 별로 안 귀여운 것 같아. 색깔 아예 검은색을 해볼 걸 그랬나? 핫플이네. 완사타워 보이면 핫플이지. 완전히 커. 아닌가? 응, 너거 같은데? 54번이야.